안녕하세요. 날씨온 이마정입니다. 오늘 전해상에는 안개가 짙게 끼는 곳이 있겠습니다. 항해나 조업하는 선박은 주의하시기 바랍니다. 자세한 해상 날씨 알아보겠습니다. 오늘 오전에는 제주도 남쪽 먼바다에 흐리고 가끔 비가 내리겠습니다. 바다의 물결은 0.5에서 2미터로 일겠습니다. 오늘 오후에 제주도 남쪽 먼바다는 흐리고 비가 내리겠습니다. 바다의 물결은 0.5에서 2미터로 일겠습니다. 내일 오전에 남해 먼바다는 흐리겠습니다. 바다의 물결은 0.5에서 2미터로 일겠습니다. 마지막으로 내일 오후에 남해 서부 먼바다와 제주도 남쪽 먼바다에는 흐리고 비 소식이 있습니다. 바다의 물결은 0.5에서 2미터로 일겠습니다. 다음은 제주도 해상 날씨입니다. 오늘 오전 제주 앞바다는 구름 많겠습니다. 바다의 물결은 0.5에서 1.5미터로 일겠습니다. 오후 제주 앞바다는 구름 많겠습니다. 바다의 물결은 0.5에서 1.5미터로 일겠습니다. 내일 오전에는 흐리고 한때 비가 내리겠습니다. 바다의 물결은 0.5에서 1.5미터로 일겠습니다. 내일 오후에 제주 앞바다는 흐리고 가끔 비가 내리겠습니다. 바다의 물결은 0.5에서 1.5미터로 일겠습니다. 6월 28일부터 7월 5일까지 제주도 해상의 10일 예보입니다. 이번 예보 기간에는 제주도 해상의 흐리고 비 소식이 있습니다. 바다의 물결은 전해상에서 1에서 3미터로 일겠습니다. 지금까지 해상 날씨였습니다. 다음 영상에서 만나요.